지드래곤의 SNS에 빅백 멤버들의 사진이 게재돼 눈길을 끌고 있습니다. 21일 새벽 지드래곤은 자신의 SNS를 통해 대성 태양과 함께한 흑백 사진 한 장을 올렸는데요. 뺨이라는 문구와 함께 올라온 사진에는 멤버들은 각기 다른 모습으로 와인을 즐기고 있습니다. 네티즌들은 셋이 있는 거 오랜만에 본다며 반겼는데요. 태양은 솔로곡 눈코입으로 많은 사랑을 받고 있으며 대성은 지난 17일 부도칸에서 솔로 콘서트를 성황리에 마쳤습니다.